গনশিরা আর ডেঙ্গা দিয়া ভাত খাইতাম না, সেদিন সময়। আমি গনশিরা আর ডেঙ্গা দিয়া ভাত খাইতাম না। তে যুদিন ভাত খাস না, ভাত খাইতে নায়, যাগি তোর বড় ফুফুর ঘরো। সেহরির সময়, সারা দিনে সেহরির সময় ভাত এক কামড় খাই, সারা দিনে ইফতারর সময় খালি খিচুড়ি খাই, আর রাইতে আমি আর ভাত খাই না, সারাদিন তো রোজা। সেহরির সময় ভাত এক কামড় খাইতাম, এক জরা বালা বুড়া কুন্তা রান্ধিতা না, গিয়া রানছইন গিয়া হুকন শিরা, হুকন শিরা রানছইন আর ডেঙ্গা রানছইন, মাছে হুকইনে, ওতা মানষে খাইন নি, ওতা খাইয়া রোজা রাখতাম কিলা আমি? তে যাগি হউর ঘরো, আইজকুর ইফতার তারার ঘরো করিলাম। হেদিন দাওয়াত দিছলা, তুমি যাইতে দিছো নি আমরারে? হেদিনকে তারা দাওয়াত দিছইন, পোলাও রান্ধিছইন মাংস দিয়া, এর বাদে বউত বিরিয়ানি করছইন তারা। বিরিয়ানি করছইন তারা, কততা রানছইন তারা। রান্ধিয়া মিনত কররা, বিলে খাইলাও, খাইলাও, খাইলাও। আমি মুখর উপরে না করতাম পারছি না, আমি ঘরো আইছি, তানরে ম্যানেজ করতাম। ম্যানেজ করিয়া বাদে আর দিছইন না। গিয়া, তারা ঘরো গিয়া না করিয়া আইছইন গিয়া, তাইন তারা ঘরো গিয়া না করিয়া আইছইন। ও মাই, যুদিন বেমার পড়তায় ইতা খাইয়া আর গ্যাস বাড়িতো, তে মেডিকেল লইয়া গেলে আমি যাওয়া লাগলো নে। ওই, মেডিকেল লইয়া যাওয়া লাগলো নে। ও এর লাগি কুন্তা রান্ধইন না, কুন্তা রান্ধইন না, সব জিনিস বুঝিন খাইলে মরি যিমু, খাইলে, খাইলে মরি যিমু। তে আনা খাইয়া মারিলাও, আনা খাওয়াইয়া মারিলাও তে আর। কইবা তে পানি খালি খাও, পানি খালি খাও, পানির তো আর কুনু তে আনা খাওয়াইয়া মারিলাও একবারে। খুব বাঁচতে অইলে এই পৃথিবীত যত বেশি কম খাইবায় অত বাঁচিবায়, বেশি খাইবায় ডায়াবেটিস অইবো, কোলেস্টরল অইবো, কত বেমার অইবো। তে আর এখন আনা খাওয়াইয়া মারিলাও, আর খাইতাম নায় কুন্তা, আর খাইতাম নায় কুন্তা। ও তুমি, ফতার আটকানো তুই অত দূরে, ও মাই গো কইয়া স্কুটি এখানে। তোমার ফুড়িয়ে কিতা করছে জানো নি রাইত? তোমার ফুড়িয়ে আমারে ঠেলাই, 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 ঠেলাই মাটিত ফালাই দিছে। আর আমি খাপিয়া উঠিছি চিক মারি। আমি কইছি ঘুমর মাঝে মনে হয় আমি খান থাকি ফাল মারি পড়ি গেছি। আর বাদে দেখি রে সোনা, আমি বিছনা থাকি দুম মুত্তি পড়ছি মাটিত। এখন বুঝো তোমার ফুড়িয়ে কিলা গড়িয়ায়। অখন তোরে কুল বালিশ আনিয়া দিমু, মাঝখানো দয়গুর জেলা আমার তোরে আর লাত মারতে পারে না। তোমার ফুড়িয়ে আমারে নানি গলার টিপা মারি ধরে আইয়া, ডাইরেক্ট জাতা মারি ধরে বিছনা। আমার শ্বাস উস বন্ধ অইলে, একটা কোনদিন দেখা পাই আমি টুস নাই আর। আচ্ছা, কুল বালিশ দিমু। দয়গুর আস্তা রাইতো ওতা করো, অত বড় ফালো। ও তার বাদে তাই কি গালা থইয়া, তাই ও গালা খাইয়া আমার জাতায়। এর লাগি কইলাম পালং দেখাত গেলাম, দুখান পালং আনিলতায়। এখন বুঝো, ইটা তাই করে, তাই একলা পালঙ্গো ঘুমাইতো করে। আর আস্তা রাইত মোবাইল টিপাইতো। দরাই, দরাই। তোরে অখন তনে সুফাত দিমু, একলা হুতিবে। সুফা থাকি তাই একটু সরি বাড়ি। তুই সুফাত হুতিবে আর আমার ফুড়ি পালঙ্গো হুতিবো। বুঝছো? বুঝবে মজা। আমার, এই, তোরে যদি নানি ফাল তুলে, তুইও ফাল তুলিস। তোরে যদি কিল মারে, তুইও লগে। তুই ঘুমো। তুই বুঝাইস, তুই ন ঘুমো। তাইও ঘুমো, তাইলে তুই ঘুমো। ওলা অইব। এখন যেমন কর্ম তেমন তেমন ফল। যেমন কর্ম তেমন ফল, ওলা পাইবা।